ఒక అడవిలో పక్షులన్నీ చాలా ఆనందంగా జీవిస్తున్నాయి. కానీ ఆ అన్ని పక్షులకి అదే అడవిలో ఉండే ఒక పిచ్చుకన్నా ఆమె కుటుంబం అన్నా అస్సలు పడదు. అందుకే ఆ పిచ్చుకని తమలో కలవనీయకుండా వేరు చేసి చూస్తుండేవి పక్షులన్నీ. ఒకసారి ఆ అడవిలోని ఒక గుడికి వెళ్లి మొక్కుకుందామని వచ్చిన ఆ పిచ్చుకని ఆమె పిల్లల్ని ఆ గుడిలోకి రానీకుండా ఆపుతూ ఒక గ్రద్ద చిలుక ఇలా అంటున్నాయి. ఎన్నిసార్లు చెప్పాలి నీకు, నీ మంత్రం ఉన్న చోటికి నువ్వు రావద్దని? సిగ్గులని బ్రతుకులే గ్రద్ద, వద్దని చెప్తే మాత్రం పట్టించుకుంటుందా? పద, మనం ఇక్కడి నుండి వెళ్ళిపోదాం అని ఆ పిచ్చుకని ఆమె పిల్లల్ని చీదరించుకుంటూ ఆ గ్రద్ద చిలుక అక్కడి నుండి వెళ్ళిపోయాయి. వాళ్ళు వెళ్ళిపోయాక పిచ్చుక పిల్లలు ఏడుస్తూ తల్లితో ఇలా అంటున్నాయి. అమ్మా, ఎందుకమ్మా ఈ అడవిలో అందరూ మనల్ని వేరు చేసి చూస్తున్నారు? అవునమ్మా, ఎందుకని అందరూ మనల్ని అసహించుకుంటున్నారు? మనమేం చేశాం అని అమాయకంగా అడిగాయి. అప్పుడు తన బాధను దిగమింగుకున్న తల్లి పిచ్చుక, ఏమోనమ్మా, నాకు అదే తెలీదు. కొద్ది రోజుల క్రితం వరకు బాగానే ఉండేవారు, కానీ ఉన్నపాటుగా ఇలా ఎందుకు మారిపోయారో తెలియటం లేదు. ఒకరిని ద్వేషించడానికి పెద్దగా కారణాలక్కర్లేదు. కేవలం చెప్పుడు మాటలు వినే గుణం, ఆ మాటల్ని నమ్మే గుణం ఉంటే చాలు. ప్రపంచంలోని ద్వేషం మనస్సులోనే ఉంటుందని మా చిన్నతనంలోనే మా బామ్మ చెప్పేది. దాని అర్థం అప్పుడు నాకు తెలిసేది కాదు, కానీ ఇప్పుడు కళ్ళారా చూస్తున్నాను. ఎవరికి మన మీద ఏ కోపం వచ్చిందో తెలీదు గాని ఆ కోపాన్ని అడవిలో అందరికీ పంచిపెట్టేశారు. దానివల్ల ఇలా జరుగుతుంది అని తనకి తెలియని కారణం గురించి తన కూతుళ్ళకి చెప్పుకుంది. ఈ విధంగా ఏ కారణం వల్ల పిచ్చుక కుటుంబాన్ని వాళ్ళంతా ద్వేషిస్తున్నారో కనీసం ఆ పక్షులకైనా తెలుసో లేదో ఎవరికీ తెలీదు. ఇలా రోజులు గడుస్తున్నాయి. ఒకసారి అడవిలో జోరున వర్షం కురుస్తోంది. పిచ్చుక ఇంట్లో నీళ్లు కారుతున్నాయి. అప్పుడు ఆ పిచ్చుక పిల్లలు, అమ్మా, మనం వానలో తడిచిపోతున్నాం. తప్పదు బిడ్డ, మనం సంపాదించుకునేది మన తిండికే సరిపోవటం లేదు. ఇంకా ఇల్లెలా బాగు చేసుకుంటాం చెప్పు? అందుకే కాస్త ఈ వానకాలం సర్దుకోండి. తరువాత 4 నెలల్లో చలికాలం వచ్చేస్తుంది. అప్పుడు ఇంత ఇబ్బంది ఉండదు అంటూ చెప్పింది తల్లి పిచ్చుక. కానీ కాసేపటికే ఆ వాన వల్ల ఇంటి పైకప్పు కొంచెం కొంచెంగా కూలి లోపల పడిపోయే ప్రమాదాన్ని ముందుగానే పసిగట్టిన తల్లి పిచ్చుక తన పిల్లలిద్దరినీ తీసుకుని ఇంట్లో నుండి నేరుగా బయట వానలోకి వచ్చేసి తడుస్తోంది. వాళ్ళ అదృష్టం బాగుండి ఇంట్లో నుండి బయటికి రాగానే ఆ ఇల్లు కుప్పకూలిపోయింది. అప్పుడు వానలో తడుస్తున్న తల్లి పిచ్చుక, అమ్మో, ఇంతలో ఎంత ప్రమాదం తప్పింది! కాసేపైతే నేను నా పిల్లలు చనిపోయేవాళ్ళం అంటూ అనుకుంది. కానీ ఆ జోరు వానలో తన పిల్లలు తడిచిపోవటం చూసిన పిచ్చుక వేరే దారి లేక ఆ పక్కనే ఉన్న కాకి ఇంటి తలుపు తట్టి, కాకి, దయచేసి తలుపు తెరవ్వా. కాకి, నా పిల్లలు వానలో తడిచిపోతున్నారు, కనీసం వాళ్ల మీదైనా కాస్త దయ చూపించవా అని దీనంగా అడిగింది. అప్పుడు కాకి లోపల నుండి, మర్యాదగా నువ్వు నీ పిల్లలు నా గుమ్మంలో నుండి పోతారా, లేదా నన్నే బయటకు వచ్చి గెంటేయమంటారా అని కనికరం లేకుండా అనేసింది. అదే విధంగా మిగిలిన అన్ని పక్షుల గుమ్మాలు తొక్కి చివరికి తనకు ఎవ్వరూ ఆశ్రయం ఇవ్వకపోవడంతో ఆ వానలో తన పిల్లల్ని రెక్కల కింద దాచుకుని ఒక చెట్టు కొమ్మ మీద కూర్చొని చలికి వణుకుతోంది. ఇంతలో ఒక పెద్ద ఈదురుగాలి ఆ పక్షుల ఇల్లున్న వైపే వస్తుండటం గమనించింది. ఆ ఈదురుగాలుల తాకిడికి చెట్ల కొమ్మలే పడిపోతున్నాయి. అది చూసిన పిచ్చుక, అమ్మో, ఆ గాలి మా వాళ్ళందరి ఇల్లు మీదికే వస్తోంది. దాని తాకిడికి ఇళ్లతో సహా అందరూ ఎగిరి వెళ్ళి ఎక్కడో పడతారు. పాపం, అందరినీ కాపాడాలి అనుకుని ఆగ మేఘాల మీద వెళ్లి ప్రతి ఒక్కరి ఇంటి తలుపు తట్టి అందరికీ ముంచుకొస్తున్న ప్రమాదం గురించి చెప్పడంతో వాళ్ళంతా సకాలంలో ఇల్లు వదిలి వానలోకి వచ్చేశారు. అప్పుడు ఆ ఈదురుగాలి తాకిడితో ఇళ్లన్నీ ఎగిరిపోయాయి. ప్రమాదం తప్పిపోయిన తరువాత తమ ప్రాణాల్ని కాపాడిన పిచ్చుకతో గ్రద్ద ఇలా అంటుంది. చాలా థ్యాంక్స్ పిచ్చుక, నువ్వే గనుక సమయానికి రాకపోయి ఉంటే మా ప్రాణాలు పోయేవి. అవును పిచ్చుక,
నిన్ను మేమందరం ఎంత ద్వేషించినా కూడా నువ్వు మా ప్రాణాల్ని కాపాడావు. నీ రుణం ఈ జన్మలో తీర్చుకోలేం అని ఇంతకాలం తాము చేసిన తప్పుని సరిదిద్దుకొని మళ్ళీ వాన తగ్గిపోయాక అందరూ ఒకరికొకరు సాయం చేసుకొని ఇల్లు కట్టుకున్నారు. ఈసారి పిచ్చుకని కూడా తమ ప్రాణదాతగా గౌరవంగా చూసుకోసాగారు. ఆ విధంగా ఎన్నో అవమానాలు పడిన పిచ్చుక అడవిలో అన్ని పక్షుల ప్రాణాల్ని కాపాడింది. ఒక అడవిలో ఎన్నో పక్షులు చాలా ఐకమత్యంగా చాలా ఆనందంగా ఉండేవి. కానీ ఆ అడవిలో ఒక కాకి గ్రద్ద ఉన్నాయి. అవి మిగతా పక్షులతో ఎప్పుడూ కలిసేవి కావు. పైగా మిగతా పక్షుల్లాగా వాటిది మంచి స్వభావం కాదు. అందుకే తమ అత్యాశ కొద్దీ ఏవేవో పిచ్చి పనులు చేస్తూ అందరితో గొడవలు పెట్టుకుని జీవిస్తుండేవాళ్లు. ఒకరోజు ఆ ఇద్దరు ఇలా మాట్లాడుకుంటున్నారు. గ్రెద్దా, ఎప్పుడు ఒకే రకం ఆహారం తిని తిని నాకైతే విసుగొచ్చేస్తుంది. మరి నీ సంగతి ఏమిటి? నాకు అలాగే అనిపిస్తుంది కాకి. కానీ కొత్తగా ఆహారం అంటే ఈ అడవిలో ఏం దొరుకుతుంది చెప్పు, అది కూడా కొత్త రుచిలో. అయ్యో నా మాయకపు గ్రెద్ద, కాస్త బుర్ర పెట్టి ఆలోచించు, నీకే అర్థమవుతుంది అని మళ్ళీ అదే విషయాన్ని అడిగింది. అప్పుడు గ్రద్ద, ఏమో కాకి, నాకు నువ్వు చెప్పేదేంటో అర్థం కావట్లేదు. నువ్వే విషయం ఏంటో చెప్పేసాయి. మరేం లేదు గ్రెద్ద, ఈ అడవిలో ఉన్న పక్షులన్నీ ప్రతిరోజు ఆహారానికి వెళ్ళిపోతాయిగా. అప్పుడు వాటి గుడ్లు ఒంటరిగా ఉంటాయి. కనుక మనం వెళ్ళి వాటికి అనుమానం రాకుండా రోజుకొక పక్షి గుడ్లని దొంగిలించి చక్కగా రకరకాల వెరైటీల వంటకాలు చేసుకుని తినొచ్చు. ఆలోచన బాగానే ఉంది, కానీ మనం అలా రోజు తింటూ ఉంటే ఒక రోజు కాకపోయినా ఒక రోజు ఏదో ఒక పక్షికి అనుమానం రాకుండా ఉంటుందా? మరప్పుడు మనం దొరికిపోతాంగా అని అమాయకంగా అడిగింది. అందుకు కన్నింగ్ కాకి ఇలా బదులిచ్చింది. ఓరి నా ఇన్నోసెంట్ ఫ్రెండ్, నిజంగా నువ్వు అన్నట్టు ఎవరికైనా గుడ్లు పోతున్నాయని అనుమానం వచ్చినా ఆ అనుమానం వల్ల మనకేం నష్టం లేదు. ఎందుకంటే మనం ఆ పక్షులు తిరిగే చోటులో తిరగం, ఆ పక్షులున్న చోటులో ఉండం. అసలు మనం వాళ్ళతో సంబంధం లేకుండా ఉంటున్నాగా, మరి మన మీద వాళ్ళకు అనుమానం ఎలా వస్తుంది చెప్పు అని చెప్పిన జవాబుకి గ్రద్ద కన్విన్స్ అయింది. అనుకున్నట్టే అత్యాశ కాకి గ్రద్ద ఇద్దరూ కలిసి పక్షులు ఇళ్లలో లేని సమయంలో వాటి గుడ్లని దొంగిలించి రకరకాల వెరైటీ వంటకాలు చేసుకుని తినసాగారు. కొద్ది రోజుల తర్వాత ఇలా తమ గుడ్లు కనబడకుండా పోవటం గమనించిన పక్షులు సమావేశమై ఇలా అనుకుంటున్నాయి. మిత్రులారా, నా ఇంట్లో ఉండాల్సిన గుడ్లలో ప్రతిరోజు ఒకటి తక్కువ అవుతోంది. నాకు అలాగే జరుగుతోంది. నా పరిస్థితి అదే, కానీ ఇదంతా ఎవరు కావాలని చేస్తున్నట్టు అనిపిస్తుంది నాకు. కావాలని చేసే అవసరం ఎవరికుంది? ఇంకెవరికి? అత్యాశ కాకి గ్రద్ద ఉన్నారుగా. నాకెందుకో ఇదంతా వాళ్ల పని అనిపిస్తోంది. వాళ్ళలా ఎందుకు చేస్తారో చెప్పు. పైగా వాళ్ళు మనందరికీ దూరంగా ఉంటారు కదా. అదేనే వాళ్ళ తెలివి. అలా దూరంగా ఉంటారు కనుక వాళ్ళ మీద మనకి అనుమానం రాదని అనుకోవచ్చు కదా. పైగా మొన్న ఒక గ్రద్ద ఈక నా ఇంటి దగ్గర పడి ఉండటం చూశాను నేను. అప్పుడు పెద్దగా పట్టించుకోలేదు, కానీ ఇప్పుడు అనిపిస్తోంది పిచ్చుక చెప్పిందే నిజమని అని చెప్పడంతో పిచ్చుక ఇలా అంటుంది. సరే, మనందరం ఒక పని చేద్దాం. ప్రతిరోజు అందరం ఆహారం కోసం వెళ్ళిపోతాం కనుక ఇక నుండి మనలో ఎవరైనా ఒకరు ఇక్కడే దాక్కుని అసలు మన గుడ్ల దొంగ ఎవరో రోజుకొకరు కనిపెడదాం అని చెప్పడంతో మొదటి రోజు అన్ని పక్షులు ఆహారానికి వెళ్ళినప్పుడు పిచ్చుక డ్యూటీ ఎక్కింది. అదే సమయంలో ఎప్పటిలాగానే ఆ కాకి గ్రద్ద దొంగచాటుగా వచ్చి పావురం ఇంట్లో నుండి ఒక గుడ్డు, కాకి ఇంట్లో నుండి ఒకటి, చిలుక ఇంట్లో నుండి మరొకటి చొప్పున దొంగతనం చేసి ఆ గుడ్లని తీసుకొని తమ స్థావరానికి వెళ్లిపోయాయి. ఆ వెనక పిచ్చుక కూడా వాళ్ళకి కనిపించకుండా వెంబడించింది. ఆ అత్యాశపరులు తమ గుడ్లని వండుకొని తినడం కూడా చూసింది. అప్పుడు పిచ్చుక, నా అనుమానం నిజమేనన్నమాట. ఈ దుర్మార్గుల పనే ఇది. వీళ్ళకి తగిన బుద్ధి చెప్పాలి అనుకుని తను చూసిన విషయాన్ని మిగిలిన పక్షులకి చెప్పింది. అప్పుడు వాళ్ళందరూ కోపంగా ఉన్నారు. అందులో చిలక ఇలా అంటుంది. మరి ఇంకా ఆలోచన దీనికి? వెంటనే వెళ్ళి వాళ్ళ కాళ్ళు విరగొట్టి బుద్ధి చెప్తాం. ఆగు చిలక, కంగారు పడకు.
వాళ్ళకంత తేలిగ్గా నొప్పినివ్వకూడదు. మన గుడ్లు వండుకొని తిని ప్రశాంతంగా పడుకుంటున్నారుగా, ఇకపై వాళ్ళు నిద్రపోవాలంటేనే భయపడాలి. అలా చేద్దాం అని చెప్పి అత్యాశ కాకి గ్రద్ద నిద్రపోతున్న సమయంలో కొన్ని టపాకాయల దండలు తెచ్చి వాళ్ళ తోకలకి కట్టి పొడవాటి వత్తి సాయంతో నిప్పు పెట్టడంతో టపాకాయలు పేలుతూ ఆ ఇద్దరి తోకలు కాలిపోయాయి. ఆ కంగారులో కొన్ని టపాకాయలు వాళ్ల మీద పడి ఒళ్ళంతా గాయాలయ్యాయి. అంతే, ఆ దెబ్బతో ఆ కాకి గ్రద్ద ఆ చోటుని వదిలి పారిపోయాయి. ఆ విధంగా అత్యాశ కాకి గ్రద్దలకి ఆ పక్షులు బుద్ధి చెప్పాయి.